จ้า โอ้ย ตี 5 ครึ่งแล้วเนาะ โอ้ย นอนไวตื่นเช้าจังซี่ล่ะค่ะ เอฟซี มาย่างออกกำลังกายนี่ค่ะ พามาชมออกกำลังกายแต่เช้าเลยเนาะ สุขภาพแข็งแรงตั้งแต่มาย่างออกกำลังกาย เห็นไหม ร้านใส่ใจสุขภาพ เบิ่ง มีทั้งปั่นจักรยาน ออกกำลังขา ได้เบิดค่ะ เอฟซี เบิ่ง เบิ่ง มีคนย่างแล้วเด้ตอนนี้ บ่หลาย ห้าหกคนนะ ตี 5 ครึ่งแล้วเนาะ เดี๋ยว 6 โมง 7 โมงคนก็หลาย เห็นบ่ ได้ยินเขาย่างบ่ เบิ่ง อันนี้ก็อันน้ำเด้อค่ะ อยู่หนองทรายขาว เห็นบ่ โอ้ย มีความสุขแฮง เอฟซี เนี่ย ตื่นมาบ่หยัง เบิ่งเงาเจ้าของ โอ้ย คือเท่แท้ เนี่ยเบิ่ง นี่ค่ะ กุ้งหอยปูปลาก็ยังนอนอยู่ เฮาก็มาออกกำลังกายเนาะ ย่างอ้อมค่ะ มื้อละสามสี่รอบ หม่องนี้แน่ เดี๋ยวก็ไปสวนพระศรีนครินทร์อีกแน่ โอ้ย มีความสุขตัว เอฟซี อยู่ต่างจังหวัดเนาะ สกลนครบ้านเฮานี่ นี่เห็นบ่ค่ะ สว่างแจ้งตลอดเลย นี่ค่ะ หัวสมองก็โล่งๆ เนาะ ตื่นเช้ามาก็มาออกกำลังกาย ผุบปะปะ เอฟซี เนาะ ส่วนกระดอกคดีก็ โอ้ย สำบาย เอฟซี ตอนนี้เหลือน้อยแล้วเนาะ สู้กันไปค่ะ บ่มียอม บ่มีถอนแล้วตอนนี้ เพราะว่าอาจสิเอาอันผู้เฮ็ดความผิดเข้าไปได้รับโทษทางอาญาคักๆ สมองโล่งๆ เนาะ พ้อทนายดีๆ แหม ทนายดีๆ เพิ่นเข้าใจ เพิ่นเบิ่งหลักฐาน เพิ่นเบิ่งหยังแล้ว เพิ่นบอก เออ เอา ก็ว่ากันไปตามกฎหมายเนาะ มันจั่งสิหลาบสิจำ สิมาขอถอนดูๆ แลกกันดูๆ หรือว่าอันไกล่เกลี่ยหยัง มันบ่หลาบบ่จำดอก คนจั่งไรเนาะ มันก็สิหลาบง่ำใจจนเงินมันเบิดตั๊ว ตอนนี้ได้ข่าวว่าลำบากแฮง เวลาค่ำคืนนั้นที่จะไปเต้นดิสโก้ เต้น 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 ก็ต้องไปนั่งเสียบตูดไก่ขายตลาดนัด เออ ตื่นตี 3 ตี 4 หันขึ้นมาหาอันแคะตูดไก่ อีพ่ออีแม่อีลูกหยังก็บ่ได้หลับได้นอนค่ะ ประสาทเพี้ยนแล้ว หน้าตาก็บ่เป็นตาเบิ่ง บ่เป็นตาอยาก บ่หยัง เครียดค่ะ ก็คืออีสันตะกี้นี่แหละค่ะ อีสันตะกี้ก็เครียดเนาะ บาดนี้ผ่านไป แล้วแฮงอีส้วมแตกเนาะ สมเพชอีส้วมแตกเบลแย่เนาะค่ะเนาะ โอ้ย อันกำพืชลาวเนาะ หมู่ลาวก็มีแต่นั่นล่ะค่ะ แม่ค้าเคอรี่เนาะ เคอรี่รุ่นเก่า ป.2 ป.2 ไปหาว่าอีอึ่งแดง อีโอ่ง อีคางคก คางคกเขาเรียนหนังสือเด้ ส้วมแตก เขาบ่แม่นอันซุมเคอรี่คือสูเด้ เขาอุตส่าห์บ่เว้าละเด้ เออ อย่าสิประจานอันหมู่พวกหลาย เข้าใจบ่ เฮ็ดหยังมาบ่มีไผว่าดอกค่ะ เพราะหมู่สันก็ขายเคอรี่หลายอยู่ แต่ว่านิสัยดี นิสัยดี เงินหลายเนาะ บ่คือซุมเจ้าเด้ บ่คืออีส้วมแตกเด้ เออ ลางเทื่อหากลุ่มอีส้วมแตกก็อาจสิมีคนดีอยู่เนาะ เออ เนาะ บ่คืออีส้วมแตกดอก พอไปอยู่กับอีส้วมแตก สันดานก็ได้กับอีส้วมแตกนั่นล่ะ ช่วงมาคบอึ่งน้อยก็คือสันดานคือสิดีอยู่ แม่นบ่ เออ อันตอนนี้ก็ปล่อยให้อีส้วมแตกออกมาตอรถตอแหลเนาะ โอ้ย แบกหีไปเมืองนอกเมืองนา นึกว่าสิได้ดีกว่าเก่า ก็ขายเคอรี่คือเก่า ผู้ลางคนก็เซาปิดกิจการขาย เฮ็ดอย่างอื่นก็ดีแล้วเนาะ แต่ว่าจิตใจต้องขัดเกลาแหน่เด้อ สูเด้อ เห็นบ่ดอกบัวนั่น โอ้ย งามแฮง เห็นเงาเจ้าของ โอ้ย มันคือเท่แท้ ใส่เสื้อหยังหลวมเด้อ มาออกกำลังกาย เอา ก็เตรียมพร้อมเนาะ เออ เข้าใจบ่ นั่นล่ะค่ะ เอฟซี ก็เนาะ ตอนนี้แผ่นดินไหว เห็นบ่ มื้อวานแผ่นดินไหวนะ เออ เพราะฉะนั้นชีวิตมันไม่จีรังยั่งยืนเนาะ ไอ้ซุมอาฆาตพยาบาทระวังเด้อ ซุมอันเด่นสังคมขยะสังคม คือบ่ไปอยู่ตึกนั่นแหน่ มื้อวานนี่เนาะ ให้มันจบๆ แล้วๆ ซะ สิได้ถอนฟ้องให้ แม่นบ่ เอฟซี เนาะ ให้มันรับกรรมทางธรรมชาติ แม่นบ่ โอ้ ตอนนี้มีคนมาออกกำลังกายแล้ว เอฟซี ค่ะ เห็นบ่ เขามาออกกำลังกายกันแล้ว เช้าแล้วเนาะ ก็ย่าง ย่าง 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 ย่างไป เฮาสิพาย่างคือกันนะ ออกกำลังกายแต่เช้าตั๊ว สุขภาพดีไม่มีขาย แม่นบ่ อยากได้ก็เฮ็ดเอา มันบ่มีซื้อขายเด้ แม่นบ่ เนี่ย เบิ่ง ยังมืดอยู่ แต่กุ้งหอยปูปลาก็นอนอยู่ เห็นบ่ ไป เฮาไปย่างบาดนี่ ย่างจักรอบเนาะ ไป สิพาไปครับ ไปย่างไกลๆ ผู้ไกลคนเนี่ย สิรบกวนเขา ไป เอาออกทางพี้ นี่ เห็นบ่ ไฟสว่างนี่ค่ะ บ่เป็นตาย้านดอก สิ 6 โมงแล้ว ผู้เฒ่าก็นอนไวตื่นเช้าค่ะ บ่แม่นว่า โอ้ย บ่หลับบ่นอนนินทาแต่หมู่แต่พวกนี่ อิจฉากัน อย่าไปหาเฮ็ดเด้อสู มันเลยวัยแล้ว บ่ต้องไปคุยอวดร่ำอวดรวยใส่ไผดอก เอาแบบว่าออกกำลังกายดีๆ นั่น เห็นบ่ หมู่พวกมาอีกแล้ว นั่น สวัสดีค่ะ Good morning ค่ะ Good morning ว่าซั่นเนาะ เออ มานี่ เห็นบ่ นี่งามๆ เฮาก็ย่างเลาะแลเลาะแลเลาะแล เขาใส่ผ้าใบมาย่างเด้ ส่วนอีสันใส่บ่ได้ค่ะ เล็บขบ ว้าย คุณนายเล็บขบบ่ นั่น เห็นบ่ เสียงนกเสียงกามันก็ทักทายเฮาได้ เออ นี่อีสันมักเลาะๆ ไปจังซี่ เห็นบ่ นี่ เบิ่ง งามบ่ งามบ่ค่ะ งามบ่ อีสันนั่นล่ะค่ะ งามบ่ ว้าย งามอยู่แล้ว อีสันนั่น ตัวอีสันมันก็งามอยู่แล้วค่ะ เสียงธรรมชาติก็งามอยู่เนาะ เห็นบ่ เสียงนกทักสัน สูได้ยินบ่ เสียงนกเสียงกาทักคนสวยแต่เช้าเนาะ นี่ค่ะ ดิฉันมักแฮงธรรมชาตินี่ บั้นปลายชีวิตก็สิไปหาปลูกกระต๊อบน้อยอยู่ปลายนานะคะ เอ้ย ก็หาผู้บ่าวเนาะ เกษียณคือกันเนาะ แฮ่งเป็นทนายแฮ่งดีเด้อค่ะเด้อ อันผู้ใดเป็นทนายก็สูงวัยเด้อ เมียตายเมียถิ่มแล้วบ่มีหยังก็มาเด้อค่ะ มีบัตรทนายก็ดี เอาไว้มาล้างฟ้องให้ฉันนะ สิได้ใช้ ผัวขา อีนี่มันฟ้องฉันค่ะ ช่วยล้างฟ้องให้หน่อย บ่ต้องไปเสียเงินจ้างทนายเนาะ อีฉันฉลาดบ่ เอฟซี เนาะ ค่ะ ทางฉันก็ถือโอกาสเด้อค่ะเด้อ ประกาศรับสมัครกิ๊กผัว อันเป็นทนายนะคะ บ่ต้องเก่งหยังหลายดอกค่ะ เฒ่าแล้วก็เอาพอประมาณ ล้างได้ก็พอแล้ว ล้างคำฟ้องที่มันด่าฉันเปิดคลิป อันฉันสิซอยแกะคลิปดอกค่ะ มันด่าอีฉันอันใดเข้าข้อเข้ามิ่นก็ล้างฟ้องให้ฉันแหน่ ฉันสิเมี้ยนมันให้เบิดไปจากโลกโซเชียลเด้อค่ะเด้อ เปิดรับสมัครเด้อค่ะเด้อ อันล็อตนี้เป็นอันสำหรับผัวทนายอย่างเดียว เป็นกิ๊กก็ได้ค่ะ เป็นกิ๊กก็ได้ แต่ว่าอย่ามาคิดค่าทนายฉันเด้ เป็นกิ๊กกันแล้วต้องแบบว่ามีฟีลแบบแฟน ช่วยเหลือแฟน ไม่ใช่แฟนทำแทนก็ได้ว่าซั่น ไปย่างจักหน่อยนะ โอ้ย ห่ามึง ออกกำลังกายอยู่ดีๆ มาประกาศหาคู่ได้จังได๋ เอาหาฟลุกไว้เนาะ คนเฮามันต้องมีความหวังเด้ ชีวิตมันต้องมีความหวังเนาะ ย่างอยู่ดีๆ อาจสิเจอเนื้อคู่ก็ได้ หรือว่าเฮ็ดคลิปอยู่ดีๆ อ้าว ผู้ใดสิไปฮู้เนาะว่าอาจสิมีอัน คุณพี่ทนายเนาะ เกษียณแล้ว เมียก็เฒ่า เมียก็ตาย อยากมีเมียงามๆ เป็นยูทูบเบอร์ก็มาเด้อค่ะเด้อ รับสมัครทนายเด้อ เพราะว่าคดียูทูบเบอร์มันหลายหลายเด้อ ทนายเฒ่าๆ เด้อ บ่เอาหนุ่มๆ เด้อ เฮาเฒ่าแล้ว เข้าใจบ่ล่ะจ้า ทนายค่ะ ทนายยูทูบเบอร์ค่ะ อันผู้ใดเมียถิ่มเมียตายปะไปก่อน ขึ้นสวรรค์ไปก่อน บ่ต้องเหงาเด้อค่ะเด้อ มาจีบหยาดเพชรนี่ล่ะค่ะ หยาดเพชรสิอันฟีลเป็นแฟน ฟีลเป็นกิ๊ก เวลาหยาดเพชรถืกฟ้องกลั่นแกล้งมา หยาดเพชรสิได้อ้อนนะ ผัวขา กิ๊กขา ช่วยล้างฟ้องหน่อยค่ะ ฟ้องคดีหมิ่นให้หน่อยค่ะ เอาอันที่มันหมิ่นเข้าข้ออีหลีค่ะ อันท่านขาเด้อ ก็อย่าลืมเด้อ ผู้ใดโสดก็ทักมาค่ะ ทักมาหาหยาดเพชรนี่ล่ะค่ะ ป้าหยาดนี่ล่ะคนสวยเด้อ เห็นบ่ ขนาดย่างผ่านนก นกยังย่องเลยว่างามแล้วป้า งามแล้ว งามแล้ว ขอให้ป้าได้ผัวทนายเร็ววันเร็วคืนเด้อ ได้มื้ออื่นแฮ่งดี มื้อนี้ก็ได้ ว้าย สิฟ้องคนมันด่าอีสันนะคะ มันเอาคลิปเสียงอีสันไปเปิดอะ อีสันบ่มีเงินฟ้องแล้วค่ะตอนนี้ เก็บไว้ถ้าประกันตัว บ่แฮงแล้ว ค่าใช้จ่ายหลายหลายค่ะ ถืกเขาฟ้องเขาหยัง ก็สู้มาจนยกฟ้อง ก็บาดนี้สิอันประหยัดค่าทนายเนาะ ประกาศรับสมัครผัว โอ้ย คันฮู้ว่าจั่งซี้ อันเฒ่ามาสิถืกฟ้อง สิมีผัวทนายตั้งแต่เป็นน้อยๆ สาวๆ พุ้นล่ะ เอามาเป็นอีพ่อของลูกสินะ พ่อ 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 ล้างฟ้องให้ฉันหน่อยนี่ มันฟ้องฉันนะพ่อนะพ่อ พูดได้ไหมพ่อ แม่นบ่คะ เอฟซี ย่างให้มันรอบเด้อ เดี๋ยวเอาจักรอบหนึ่งแหละ เฮาก็สิไปสวนนครินทร์ต่อเนาะ อีสันมักค่ะ ตอนเช้าๆ รถบ่หลายนะคะ เอฟซี รถบ่หลาย เฮาก็ไปลัดเลาะลัดเลาะเนาะค่ะ เอฟซี เนาะ นี่ค่ะ ย่างจั่งซี้บ่ต้องกลัวโจรข่มขืนเด้อ คันโจรมันสิมาข่มขืนอีสัน อีสันสิบอกว่า คุณโจรขา ไม่ต้องข่มขืนค่ะ เว้ากันดีๆ ก็ได้นะคะ เดี๋ยวกลับไปเอาหมอนก่อนในรถ แม่นบ่คะ เอฟซี เนาะ ชีวิตมันก็ดีๆ สูอย่าไปซีเรียสหลายเด้อ ผู้ลางคนทุกข์ ทุกข์ เว้าเล่นเว้าหัวก็คิดหลายนั่นล่ะ จิ๋มเจ้าสิฝ่อ หำเจ้าสิฝ่อ ข้อยสิบอกให้เลย เจ้าต้องอารมณ์ดีคือข้อยน่ะ สวย อารมณ์ดี เซ็กซี่ แต่ไม่ค่อยจะมีตังค์ ตังค์น่ะมีอยู่ แต่ว่าตังค์ค่าฟ้องบ่ค่อยมี ก็รับสมัครเด้อค่ะเด้อ อันคุณทนายเฒ่าๆ หลาย วางมือจากศาลแล้ว แต่ว่ายังสามารถล้างฟ้องยื่นฟ้องได้อยู่ มาเป็นทนายขอแรงให้หยาดแหน่ แรงผู้ละแรงน่ะ ผู้ละแรงสองแรงเนาะ แม่นบ่คะ เอฟซี ขา ได้บุญนำเด้ ได้บุญนำ เฮ็ดงานให้บุญให้ศาลก็ได้บุญ มาเป็นอันให้แรงให้กับกิ๊กหยาดเพชรก็ได้บุญนะคะเด้อ ก็อย่าลืมเด้อ แชร์กันไปค่ะ ว่าหยาดเพชรประกาศหากิ๊กเป็นทนายเฒ่า ทนายเฒ่าบ่ต้องหล่อบ่ต้องหยังหลายดอกค่ะ แค่ล้างคำฟ้องขึ้นศาล แต่งใส่สูทหล่อๆ ก็พอแล้วค่ะ ผู้ใดอย่ามาแย่งของฉันเด้ คันอีฉันมีแฟนเป็นทนาย ผู้ใดมาบ่ายมาแย่งของฉัน สิซอยมันล่วงตบคาศาลเลย โอ้ย ตายห่า ศาลหยัง ศาลไท้ฟง ศาลพระภูมิพุ้น ข้อยบ่ได้ตบคาศาลจั่งซั้นเด้ สูเว้าเด้ อันนี้มันเป็นคอนเทนต์ เข้าใจบ่ โอเคนะคะ เอฟซี นี่ก็เป็นคอนเทนต์น่าฮักน่าฮัก ถ้าว่าได้ก็ดี พบกันใหม่เด้อจ้า สวัสดีจ้า